สาน เวลาผันผาน 131 ปี๋นานไกล วัดพระบาทอุดมรุ่งเรืองงามต๋า เจ้าน้อยบุญถาวงศา ข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพฤหัสบดีตี้ 30 เดือนกันยายน พุทธศักราช 2564 ซึ่งตรงกับเดือน 12 เหนือ เดือน 10 ใต้ แรม 9 ค่ำ วันนี้เป๋นวันสิ้นเดือน ญาติโยมนะ วันสิ้นเดือน เดือนกันยายน 30 วันพรุ่งนี้ก็จะเป๋นเดือนสิงหาคม ตุลา โต้ษ วันพรุ่งนี้ตุลาละ กันยา ตุลา วันพรุ่งนี้เป๋นวันตี้ 1 ตุลา ก็ญาติโยม ในช่วงเจ๊านี้ อากาศบรรยากาศคล้ายๆ ว่าจะเข้าหน้าหนาวแล้วนะ เมื่อฝนมันจางหายไป มันก็จะเริ่มมีหมอกมีเหมยเข้ามา เรียกว่าหนาวออดฮอด หนาวออดฮอดนะ คือบ่หนาวแต๊เตื้อ อากาศหน้าหนาวนี้เป๋นอากาศตี้ดี สุขภาพร่างกายเฮาก็จะฮับไออุ่น ไอหน้าหนาว นี่ญาติโยม กึ๊ดว่ากลางเดือนตุลาคมเป๋นต้นไปเนี่ย เมื่อฝนมันหยุดตกหายไปแล้ว มันก็จะมีอากาศหน้าหนาว เมืองไทยเฮานี่มีสามฤดู ฤดูฝน ฤดูหนาว และก็ฤดูร้อน มีสามฤดู ฤดูฝนก็จะผ่านพ้นไป ฝนต๋อนนี้ก็ตกทั่วไป ก็มีน้ำเจิ่งน้ำนองน้ำขังหลายตี้หลายตาง ตางก๋านบ้านเมือง ตางส่วนท้องถิ่น ปี้น้องประชาชนก็จ้วยกั๋นนะ จ้วยกั๋นดูแล ผ่อกอย ปิดน้ำ ผันน้ำออกสู่ตี้ต่ำ แต่น้ำเขื่อนบางเขื่อนนะ เขื่อนใหญ่ๆ นี่ยังบ่ค่อยพอเพียง เปิ้นก็จะต้องทำฝนเทียมแหม เพื่อหื้อตกบนเหนือเขื่อน เพื่อเขื่อนได้กักเก็บน้ำไว้ใจ๊ในหน้าแล้งนะ ญาติโยม บ้านเฮาเป๋นบ้านเกษตรกรรม เป๋นบ้านก๋านเพาะปลูก ปลูกอะหยังก็ได้ตังนั้นบ้านเฮา สิ่งตี้เฮามาปลูกมาฝังเนี่ย เกิดขึ้นจากฝีมือมนุษย์ บางทีก็เอาของป่า ของป่ามาปลูกมาฝังต๋ามบ้านต๋ามจอง แต่ของป่า เฮาก็ไปเซาะหาสรรหามา มาขึ้นมาขาย บ่าเดี่ยวนี้สิ่งตี้จะแก่แล้วก็คือหน่อเน่อ ญาติโยมนะ หน่อนี่ หน่อถ้ามันออกเหี่ยวออกสูงขึ้นไป มันบ่ใค่จะหวานละ มันบ่ใค่จะลำเนาะ หน่อนะ ถ้ามันออกในดิน บุ่นดินออกมา อย่างเดือน 8 เดือน 9 เนี่ย ญาติโยม หน่อออกมาในดินเนี่ย เฮามายำ มาต้ม มาแก๋งนี่หวาน ช่วงนี้มันออก เป๋นผิวเป๋นเหี่ยวไปละ แมลงตี้มากิ๋นด้วงหน่อก็คือมีด้วงหน่อเนาะ มีไก่ กวางงวง กวางงวง มีกวาง กวางนี่จะออกหน้าเนี่ย ญาติโยม กวาง กวางส้ง กวางแซม กวางอีลุ่ม แต่ก่อนสมัยก่อนเฮาก็เอากวางนี่มาโจนกั๋น โจนกั๋น เป๋นเหล็กละอ่อน กวางโจนกั๋น นี่ก็เป๋นสิ่งตี้เกิดขึ้นต๋ามธรรมชาติท้องถิ่นบ้านเฮา นะ บ้านเฮาก็เสียดายว่าไอ้โรคภัยไข้เจ็บเข้ามาเบียดเบียนมนุษย์โลกเนี่ย ย่างเข้าปี๋ตี้สองละ ญาติโยม ย่างเข้าปี๋ตี้สองละ เฮาก็ยังเนี่ยยังบ่ได้เต๋มตี้ ยังบ่ได้เต๋มตี้ ก๋านไหว้พระสวดมนต์ ก๋านปฏิบัติธรรม ก็ทำบ่ได้เต๋มตี้ อย่างเช่น สำนักปฏิบัติธรรมประจ๋ำวันเสาร์ ของวัดพระบาทอุดมของเฮาก็ปิดมาเกือบจะ 2 ปี๋ละ ญาติโยม ก็ยังกึ๊ดเติงหากั๋นอยู่ นะ ยังกึ๊ดเติงหากั๋นอยู่ เรียกว่าไลน์หากั๋นอยู่ เป๋นกลุ่มเป๋นก้อน ถ้ามันหายมิดเมื่อใด เฮาก็จะจักจูงกั๋นมา แต่ว่าเดี๋ยวนี้ต้องเฝ้าระวังหื้อมีสติ ความระลึกได้ สัมปชัญญะคือความรู้ตั๋ว ปัญญาคือความรอบรู้ ต่อสู้กับโรคโควิด-19 ตี้จะต้องเฝ้าระวังรักษา ดูแลป้อ ดูแลแม่ ดูแลลูกเต้า ดูแลสามีภรรยา จะไปทิ้ง จะไปขว้างกั๋นนะ ญาติโยม ยิ่งเศรษฐกิจบ้านเมืองของเฮาเนี่ยฝืดเคืองเน่อ กำว่าฝืดเคืองเนี่ย รายได้บ่ปอกับรายจ่ายนะ รายได้นี่บ่ปอกับรายจ่าย เรียกว่าปากกัดตี๋นถีบกั๋น ญาติโยม แต่เฮาก็อยู่กั๋น หื้อมันปอดีปอดีนะ บ่เกินตั๋ว บ่เกินก๋ำลัง บ่เกินตี้จะหิหามาได้ ใจ๊จีวิตหื้อมันพอเพียงไปก่อน กำว่าพอเพียงนั้นก็คือยินดีในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี หื้อตั้งอยู่ในหลักของความสันโดษ อย่างประเพณีท้องถิ่นของเฮาเนี่ย อย่างเดือน 12 เนี่ย ญาติโยมเฮาก็จะมีก๋านตานข้าวสลากพัด ปี๋นี้ก็ได้ทราบข่าวว่าบางวัดก็พร้อม บางวัดก็บ่พร้อม บางวัดก็ตานเฉพาะในวัดของใผของมัน บางตี้ก็ตานในเฉพาะตำบล จะหื้อมันถอยหลังอย่างเก่าอย่างเดิมบ่ได้แล้ว ญาติโยมนะ เพราะว่าเปิ้นบ่หื้อมั่ว บ่หื้อมั่วสุมกั๋น เกินกว่า 50 เกินกว่า 100 คน บ่ว่าทุกตี้ทุกแห่งทุกคน เฮาก็เฝ้าระวังจ้วยกั๋นนะ ตุ๊เจ้าพระสงฆ์อยู่วัดวาอารามก็จ้วยเป๋นปากเป๋นเสียง จ้วยสวดโยโกฮ้อง อำนวยอวยพรหื้อแก่ญาติโยม ท่านพุทธบริษัทตังหลาย หื้อได้มีความสุขต๋ามฐานานุรูปของตนเองนะ ตี้จะพึงมี ตี้จะพึงได้ ใจ๊สติปัญญาหื้อรอบรู้ อยู่กั๋นไปเป๋นวันๆ ก่อน เดี๋ยวไปเป๋นวันๆ และจะไป เรียกว่าละกั๋นทิ้งกั๋น เมื่อมีเกิดทุพพิฆภัย ข้าวยากหมากแปง โรคภัยไข้เจ็บเข้ามาเบียดเบียน หื้อจ้วยกั๋น เหมาะกั๋น อย่าไปทิ้งกั๋นนะ ญาติโยมนะ มีอะหยัง มีอะหยังก็จ้วยกั๋นไป แบ่งกั๋นกิ๋น แบ่งกั๋นใจ๊ ดำเนินชีวิต ได้ไปต๋ามเศรษฐกิจพอเพียง ปอกิ๋น ปออยู่ ปอดำเนินชีวิต ข้อสำคัญจะไปติดอบายมุขอะ ญาติโยม อบายมุขคือปากทางแห่งความฉิบหาย เป๋นนักเลงสุรายาเมา เป๋นนักเลงก๋านพนัน เป๋นนักเลงผู้หญิง คบคนชั่วเป๋นมิตร นี่ญาติโยม นี่อบายมุขสี่ และเพิ่มมาแหมสอง เป๋นนักเลงเที่ยวกลางคืน แล้วก็สุดท้ายเกียจคร้านก๋านทำงานเนี่ย โอ้ อบายมุขหกเนี่ยญาติโยม ถ้ามันครอบคลุมมันเป๋นผีร้ายหกตั๋ว ตี้เข้าสิงในต๋นตั๋วเฮา ผีร้ายหกตั๋วนี่นักปราชญ์ท่านผูกเป๋นกำกลอนสอนใจ๋ไว้ว่า ผีตี้นึ่งชอบสุราเป๋นอาจิณ ไม่ชอบกินข้าวปลาเป๋นอาหาร ผีตี้สองชอบเที่ยวยามวิกาล ไม่รักบ้าน รักลูก รักเมียตน ผีตี้สามชอบเที่ยวดูก๋านละเล่น ไม่ละเว้นบาร์คลับละครขน ผีตี้สี่ชอบชั่วมั่วกับโจร หนีไม่พ้นอาชญาตราแผ่นดิน ผีตี้ห้าชอบเล่นม้ากีฬาบัตร สารพัดทัวร์โปไฮโลสิ้น ผีตี้หกเกียจคร้านก๋านทำกิน มีทั้งสิ้นหกผีอัปรีย์เฮยนะ ญาติโยมนะ มีหกตั๋วนะ ผีนะ ตี้มันสิงคนเฮาลำบากตุ๊กข์ยาก อยากกั้น เยียะหยังบ่ปอกิ๋น เมาะแลงเมาะงายบ่ปอกิ๋นน่ะ ญาติโยม เพราะผีร้ายมันสิง เฮาก็เลี้ยงผีไว้ในต๋นตั๋วเฮาเนี่ย ผีก๋านพนัน ผีสุรา ผีเที่ยวกลางคืน ผีนักเลงผู้หญิง เนี่ย แล้วก็ผีเกียจคร้านก๋านทำงาน ญาติโยมนะ โอ้ ถ้ามีผีเข้ามาสิงในตั๋วเฮาเนี่ย เยียะหยังตึงบ่ปอกิ๋นปอใจ๊เนาะ ถ้าเฮาล่นโดยเปิ้น เฮาก็อยู่ตังหลังเปิ้นอะ บ่ตัน บ่ตัน เปิ้นไปกว่าจะเข้า เปิ้นจะเถิงเส้นชัยละ เฮาก็ยังเริ่มสตาร์ทอยู่ เพราะเฮาไปติดผีเข้ามาสิง ญาติโยมนะ สิง เพราะฉะนั้นผีตังหลายตังปวงนี่ ตี้ชนะผีก็คือคุณธรรม ธรรมะ หลักธรรมกำสอน พระรัตนตรัยอันเป๋นสรณะเป๋นตี้เปิ้งแก่เฮาและต้านตังหลาย เข้าใก้พระพุทธ พระธรรม พระสงฆ์ ไหว้พระสวดมนต์ นั่งเจริญสมาธิภาวนา สร้างพลังจิตหื้อเกิดขึ้น พลังจิตใจ๋จะบ่หื้อมันอ่อน ญาติโยม พลังจิตใจ๋เนี่ย คือไหว้พระสวดมนต์สร้างสม หื้อมันเป๋นพลัง พลังของศรัทธา พลังของความเชื่อ พลังของสติปัญญาหื้อมีอยู่ในจิตใจ๋เฮา เฮาก็จะผ่านพ้นวิกฤตการณ์ตี้ได้รับเนี่ย ผ่านพ้นไปนะ ญาติโยม ขอหื้อตั้งใจ๋ตั้งหลักหื้อดี วันนี้จะเอาธรรมะทางสุขใจ๋มาฝากหื้อแก่ญาติโยมเรื่องนึ่ง เปิ้นบอกว่าเรื่องนี้ก็คือความเย็นในเตาไฟ ในเตาไฟมันมีความเย็นอย่างใด เฮาก็ลองฟัง ญาติโยมเน่อ ฟังแล้วเก็บไปกึ๊ด ไปพิจารณา จะได้นำพาไปประพฤติปฏิบัติ เปิ้นบอกว่า ใผๆ ก็ใฝ่ฝันเถิงความสุขกั๋นตังนั้น ความสุขเป๋นยอดความปรารถนาของคนเฮาในโลก เพราะความสุขตี้คนเฮาต้องก๋านมีมากมายเหลือเกินประมาณนี้เอง ก็ทำหื้อคนเฮาบางคนก๋ายเป๋นคนเห็นแก่ตั๋ว คือเขาบ่มีเห็นอกเห็นใจ๋ใผผู้ใดคนอื่น เอาแต่ความสุขตี้เขาจะได้ฮับมาเป๋นประมาณ เขาจะทำทุกสิ่งทุกอย่างเปื้อตั๋วเอง เขาหื้อเข้าเถิงความสุข แม้ก๋านกระทำนั้นๆ จะเป๋นก๋านสร้างความตุ๊กข์ความลำบากหื้อแก่ผู้อื่นก็ต๋าม อำนาจของอาชญาซึ่งมีอยู่ในโลกนี้เอง ก็คือเครื่องมือในก๋านหาความสุขของคนในโลก ในโลกประเภทนั้น อำนาจเงิน อำนาจหน้าตี้ หรืออำนาจแห่งกิเลสในใจ๋ตี้เขายั่วยุหื้อมันเกิดขึ้นมา จะพาเขาผู้ต้องก๋านความสุขไปสู่ความสำเร็จ โดยก๋านเบียดเบียน โดยก๋านข่มขู่ โดยก๋านกลอุบายนานาประก๋าน โลกของเฮาจึงวุ่นวายด้วยเหตุนี้ คนผู้แสวงหาความสุขในทำนองนี้บ่มีวันตี้จะได้พบความสุขสมหวัง เพราะนับตั้งแต่เขาเริ่มออกเดินตางก็จะสร้างความตุ๊กข์ ชนิดตี้ถ่วงจิตหื้อเลวทรามลงไปมากแล้ว ถึงเขาจะได้รับความสำเร็จ และได้รับความสุขก็เป๋นความสุขอีกแบบนึ่ง ซึ่งตั้งอยู่บนก๋องทุกข์ของคนอื่น เปรียบเทียบไปก็เหมือนความเย็นตี้อยู่ในเต๋าไฟนั่นเอง เบื้องหน้าแห่งก๋านต๋ายของเขา หนตางไปก็คือนรกโลกันตร์ สุกามานิ ภูตานิ โย ทันเตนะ วิหิงสติ อัตตโน สุขเมสาโน เปจะโส นรปเต สุขัง ผู้ใดแสวงหาความสุขเพื่อตน และเบียดเบียนผู้อื่นตี้ต้องก๋านความสุขเช่นเดียวกับตน โดยอำนาจอาชญา เขาผู้นั้นต๋ายไปแล้วย่อมได้เถิงความตุ๊กขะ บ่เถิงความสุข นี่เป๋นพุทธภาษิตเนาะ ฝากหื้อญาติโยมต้านสาธุชนตังหลายตวย ญาติโยมต้านสาธุชน คนเฮาหันแก่ตั๋ว สร้างความตุ๊กข์หื้อแก่ผู้อื่น บ่ได้คำนึงเตื้อว่าเปิ้นได้รับผลกระทบอย่างใด ขอหื้อตั๋วเองอยู่รอดปลอดภัย มีหยังมีกิ๋นมีใจ๊ ดำเนินชีวิต ใผคนอื่นจะเป๋นหยังจ้างเขาเต๊อะเนี่ย เป๋นคนตี้สร้างความตุ๊กข์ความเดือดร้อน เมื่อตั๋วเองได้ประสบตุ๊กข์ก็จะต้องทุกข์ทรมานยิ่งหลายพันเต้า ญาติโยมเฮาได้หันข่าว มีแม่ญิงคนนึ่งนะ ตี้ดังในขณะนี้ก็คือ ขายสิ่งของจำหน่ายเรียกว่าทางออนไลน์ ทางโทรศัพท์ออนไลน์ ขายโทรศัพท์ ขายเสื้อผ้า ขายหยังเงินผ่อนนะ ทางออนไลน์ ทางสื่อเนี่ย บ่าเดี่ยวนี้เปิ้นจับยับละ ตี้เหตุจับยับก็เพราะคนเสียหายนัก คือใจ๊กลโกง กลโกงนะ กลโกงก็คือจ้างคนอื่นไปเปิดบัญชี ญาติโยมนะ ไปเปิดบัญชี เปิดบัญชีได้หื้อ 8,000 น่ะ คนไหนไปเปิดบัญชีธนาคารได้ แล้วก็ขายโทรศัพท์ตางออนไลน์ มีละอ่อนป้อจายคนนึ่งตี้นาหวายนะ นาหวายตี้เจียงดาว ญาติโยม อยากได้โทรศัพท์นะ ละอ่อนก่ำลังศึกษาฮ่ำเฮียนอยู่จั๊น ม.1 อยากได้โทรศัพท์เปื้อจะมาฮ่ำเฮียนตางออนไลน์ ก็เข้ากูเกิล ผ่อว่าเปิ้นขายตี้ไหน เปิ้นอย่างใด เปิ้นต้องก๋านตี้จะสั่งโทรศัพท์ ก็สั่งผ่านเนี่ย ผ่านนางเนี่ย เป๋นแม่ญิงอายุ 19 ปี๋ ญาติโยมนะ 19 ปี๋ เสร็จแล้วก็ตกลงว่าจะซื้อในราคา 5,000 บาท แม่ญิงคนนี้ก็บอกว่าโอนไปบัญชีเลขนี้เน่อ สตางค์ แล้วก็จะส่งโทรศัพท์มาหื้อ เงินปัจจัยตี้ป้อแม่เก็บหอมยอมยับไว้ ตึงละอ่อนก็เก็บไว้ อยากจะได้โทรศัพท์ ยังบ่ใจ้มือนึ่งนะ เ ป๋นโทรศัพท์มือสอง เปื้อจะมาเฮียนศึกษาตางออนไลน์เนี่ย ตรงโต๊ะ โอนไปหื้อเปิ้น แม่ยีคนนี้ว่า โอ้ เดี๋ยวจะได้ละ โทรศัพท์จะเถิงละ เอาเข้า เข้าก็บ่ได้ดั่งใจ๋ เถิงเวลานัดหมาย โทรศัพท์บ่มี แล้วก็บล็อก คำว่าบล็อกนี่ก็คือปิดโทรศัพท์หนีอะ ญาติโยม ละอ่อนนี่เสียอกเสียใจ๋ เส้นประสาทแตก เส้นประสาทในสมองกึ๊ดนักแตกต๋าย ละอ่อนก็เลยต๋าย เป๋นเรื่องเป๋นราวนะ ญาติโยม เป๋นเรื่องเป๋นราว ผลปรากฏว่าแม่ญิงคนเนี่ย มันมีคดีเรื่องเนี่ย เรื่องใจ๊โทรศัพท์ ใจ๊จ่ายของ จ๋ำหน่ายของออนไลน์ตั้งแต่อายุ 16 ปี๋มาแล้วอะ ปะโต้ บ่าเดี่ยวนี้เปิ้นก่ำลังไล่ไทม์ไลน์ ว่ามันคดมันโกงอย่างใด มีคดีเป๋นร้อยๆ คดี แต่ว่าหันข่าวก็เปิ้นอู้สัมภาษณ์กั๋นก็ยกมือไหว้ ยกไหว้ คนเฮาจะไปใจ๋อ่อนนะญาติโยม อาศัยเปิ้นยกมือไหว้ใจ๋อ่อนนี่บ่เอาเรื่องเอาราวบ่ได้ บางทีมันฝัง มันก๋ำดาบไว้ตังหลังนะ เนี่ย เฮาคนเฮาหันหน้า แล้วมาหันใจ๋ นักข่าวก็ว่า แม่ญิงคนเนี้ยงามว่ะ สวยสดงดงาม แล้วก็เป๋นคนรวยต๋าม รวยผิดปกติ มีบ้าน มีรถหรู รถหรูนี่ก็คือรถราคาแปง ใจ๊สิ่งของตี้ของแบรนด์เนม แบรนด์เนม แบรนด์เนมอะ แบรนด์เนมก็คือกระเป๋าดี อะหยังดี โทรศัพท์หลายเครื่อง แกก็ว่าปฏิเสธ ปฏิเสธ ตะวานี้ตำรวจไปค้นตี้บ้านได้เงิน 700,000 ป้อแต๊กับแม่น้าก็ว่าจะเอาเงินเนี่ยไปประกั๋นตั๋วออกมาสู้คดี ตำรวจก็ยังบ่หื้อประกั๋นตั๋วเน่อ บ่าเดี่ยวนี้เปิ้นจองจ๋ำไว้ตี้สถานีตำรวจนาหวาย ตี้เจียงดาวเนี่ย ญาติโยมนะ บ่าเดี่ยวนี้เปิ้นมีหยังเนี่ย ตำรวจเปิ้นฮู้ ฮู้ต๋ามไทม์ไลน์ อย่างโทรศัพท์เนี่ย ญาติโยม เฮาไปล่วงละเมิดตางคอมพิวเตอร์ ใจ๊โฆษณา ใจ๊หลอกใจ๊ลวงเปิ้นก็ผิดกฎหมายนะ โทรศัพท์ หรือถ่ายรูป ถ้าเปิ้นบ่อนุญาต จะไปแอกแตกถ่ายไปเน่อ ญาติโยม หันเปิ้นแต่งเนื้อแต่งตั๋ว เอ๊ะ งามอี่หลี ถ่ายรูปกั๋นเนี่ย บ่ได้เน่อ ผิดระบบคอมพิวเตอร์ ญาติโยม เอานั้นมาโพสต์ มาแสดง มาหื้อเปิ้นผ่อ เป๋นก๋านขายหน้าตางธารกำนัลต่างๆ บ่ได้ เพราะฉะนั้นยิ่งความเจริญของโลกปัจจุบันเนี่ย มนุษย์โลกก็หากิ๋นกับความเจริญ บัดนี้ก๋านค้าก๋านขายบ่ต้องไปนั่งอยู่ต๋ามท้องตลาดตี้ไหน ขายต๋ามออนไลน์ ญาติโยม ขายต๋ามออนไลน์ ขายต๋ามโทรทัศน์ หลวงพ่อเขายังสั่งซื้อนะ สั่งซื้อ วันนั้นเขาโฆษณาในโทรทัศน์ มันเป๋นเครื่องปั่นน้ำพริก ญาติโยม เครื่องปั่นน้ำพริก สามเครื่องว่ะ สามเครื่อง ในราคา 1,100 บาท ก็เลยโทรสั่งไป ก็ได้แต๊ละ ส่งมา 3 วันก็ส่งมา เก็บตังค์ปลายตาง แต่ก็ว่ามันจะทนบ่ทนบ่ฮู้นะ กู้เตื้อก็ซื้อหลายอย่าง ไฟฟ้าไล่ยุงพ่องหยังพ่อง โอ้ ใจ๊บ่กี่อันนะ ใจ๊บ่กี่เตื้อ ลุปัง มันบ่ใค่ทน ตี้เปิ้นโฆษณาประชาสัมพันธ์ ขายตางออนไลน์เนี่ย ญาติโยมต้องระมัดระวังเน่อ ก๋านกู้ ก๋านโฆษณาหื้อเฮาไปฝากเงิน ไปฝากเงินว่าต้องฝากตางโทรศัพท์ ทงอย่างเนี้ย มันบ่ใจ้ บัดนี้มันคดโกงกั๋นได้ง่าย ต้องฟังหูไว้หู จะไปเวิ่ง จะไปเวิ่ง จะไป ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมเนื้อชาติไทย เป็นประชา ของไทยทุกส่วน อยู่ดำรง